자, 먼저 사도행전 3장 7절 말씀 한 절 읽고 시작하겠습니다. 先に使徒の働き3章7節を読んで始めたいと思います。するとペテロは言った。金銀は私にはない。しかし私にあるものをあげよう。ナザレのイエス・キリストの名によって立ち上がり歩きなさい。 네, 일단 이번 달 그냥 전체 타이틀을 예수 그리스도의 이름으로라고 정해봤습니다. 今月の全体的なタイトルをイエス・キリストの名によってと名付けました。 자, 첫 주 메시지 타이틀이 지상 처음 전파된 이름입니다. 第1課の題名は地上に初めて述べ伝えられた皆です。 네, 세 군데의 말씀 구절이 있습니다. 3つの聖書箇所があります。 자, 저와 여러분은 모두가 다 하나님의 이름을 받은 자들입니다. 私と皆さんはすべてが神様から名前をいただいたものです。 이사야 43장 7절 말씀이죠. イザヤ43章7節の御言葉。私の名で呼ばれるすべてのものは、私の栄光のために私がこれを創造した。これを形作り、またこれを作った。 내 이름으로 불려지는 자라는 것은 私の名で呼ばれる者たちというのは、 하나님이 이름을 주셨다라는 얘기인 거죠. 神様がその名を与えてくださったということです。 그것은 하나님의 뜻을 담아내는 그릇으로 지었다라는 말입니다. それはすなわち、神の御心を成し遂げるための器を与えたということです。 히브리 사람들에게 있어서 이름을 준다라는 것은요. ヘブライ人のたちの中で名前を挙げるというのは、 이름을 주는 자에 의해서 이름을 받는 자의 존재와 그 내용이 정해진다라는 뜻을 가지고 있어요. その名を与える者によって、その名を受ける者たちの存在と内容が定まるということです。 우리도 뭐 육신적으로 자녀들을 낳으면 이 자녀가 이러이러한 사람이 됐으면 좋겠다 하는 그 부모의 뜻과 마음을 담아서 이름을 지어주잖아요. 私たちも自分の子供が生まれて、その自分の子供に名前を名付けるときに、この子がこのように育ってほしいと、その心とその意図があります。 창조주 전능자이신 하나님이 우리에게 하나님의 이름을 주신다라는 것은 하나님의 존재를 드러내는 그러한 그릇으로 만드신다라는 의미를 가진 것이죠. 創造主神様、全能なる神様が私たちにその神の名を与えてくださるというのは、私たちを通してその存在を表す器として与えてくださったということです。 그렇게 하나님의 그 영광, 능력, 모든 것을 드러내며 사는 것이 하나님의 영광이 되는 삶인 것이죠. その神様の栄光を、そしてその道からを表すこと、それが栄光の生き方です。 그래서 내 이름으로 불려지는 자, 곧 내 영광을 위해 창조한 자들을 오게 하라, 이런 말씀을 하신 것이죠. だから私の名で呼ばれるすべてのものは、私の栄光のために私がこれを創造した。 여러분 잘 아시는 창세기 1장 26, 27절 말씀이 무엇이죠? 皆さんがよくご存知の創世記 1章26節27節、どういう内容でしょうか。 하나님이 자기 형상대로 사람을 창조하셨다는 거잖아요. 神がその形通りに人を創造した。 근데 그거를 창세기 5장에 가면 한 번 더 설명을 하시는데 それが創世記5章に行きますと、もう一度説明があります。 이렇게 설명을 하십니다. このようにです。これはアダムの歴史の記録である。神は人を創造したとき、神の似姿として人を作り、男と女に彼らを創造された。彼らが創造された日に、神は彼らを祝福して、彼らの名を人と呼ばれた。 하나님이 하나님의 형상대로 남자와 여자를 만들었는데 그들에게 이름을 주신 게 바로 사람이라는 거예요. 神様は神の形通りに男と女を作られたんですけども、そして名前を与えてくださった。それが人ということです。 그래서 하나님의 이름을 받은 자는 하나님의 형상대로 지어진 자라는 뜻인 것이죠. だから神の名を
受けた者たちというのは神の形通りに作られた者たちということ 네, です。 계속 반복해서 설명드리지만 하나님을 나타내는 자, 그러한 그릇이라는 얘기입니다. それはすなわち神を表す器だということです。 그래서 우리의 삶을 통해 하나님만 드러나야 하는 거예요. だから私たちの生き方を通して神様だけが表されなければならない。 그 말 속에 전제되는 것이 무엇입니까? その言葉の前提は何でしょうか。 네, 좀 전에 그 사역자들 메시지에서도 그렇지만 나라는 게 삭제되어야 되는 게 전제인 것이잖아요. その前提というのは先ほどの刺激者のメッセージでもありましたように、私というものをなくす、 네. なくなることです。 내 안에 나는 그릇이고 내 안에 담긴 게 드러나야 된다라는 건데. 私は器であり、私の中にあるものが表されなければならない。 자, 다시 좀 더 설명을 드리겠는데 もう一度説明します。 창세기 요 바로 위에 창세기 4장 마지막 절인데요. 4장 25, 26절은 이렇게 기록을 합니다. 創世記4章25節から26節はこのように書かれています。アダムは再び妻を知った。彼女は男の子を産み、その子をセツと名付けた。カインがアベルを殺したので、彼女は神がアベルの代わりに別の子孫を私に授けてくださいましたと言った。セツにもまた男の子が生まれた。セツは彼の名をエノシと呼んだ。その頃、人々は主の皆を呼ぶことを始めた。 예, 아담이 아들을 낳았는데 이름을 셋이라고 지었어요. アダムが息子を産んだんですけども、その名はセツです。 예, 그 셋은 아벨 대신에 주신 아들이죠. そのセツというのはアベルの代わりにくださった。 자, 가인과 그의 후손들은 언약 밖에 있는 자들의 계보를 이야기하는 것이고, カインとその子孫たちは契約の的から外れた者たち。 예, 아벨 대신 주신 이 셋과 그 후손은 언약 안에 있는 자들의 계보를 이야기하는 것이죠. そしてアベルの代わりであるこのセツの子孫、セツとセツの子孫は契約の中の子孫たちです。 이 셋은 바로 예수 그리스도를 모형을 하는 인물인데요. このセツはイエス・キリストを模型としたものです。 그 셋이 아들을 낳고 이름을 주죠. そのセツが息子を産んで、その名を与えてくれる。 예, 이름이 뭐예요? その名は何でしょうか。 에노스라고 エノシ 하죠. ュです。エノシ 자, 그때에 사람들이 비로소 여호와의 이름을 불렀더라라고 합니다. ュ。その頃人々は主の皆を呼ぶことを始めた。 자, 바로 예수님에 의해 탄생되는 아들들, 우리들인 것이죠. それはすなわちイエス様によって生まれていく者たちが、それ私たちであるという。 예, 구원받은 하나님의 자녀들, 救われた神の子供たち。 그들이 받은 이름이 에노스라는 거예요. 彼らが受けた名前がエノシュだということです。 예, 그리고는 그들이 또 여호와의 이름을 부르는 자로 산다는 것입니다. そして彼らがまた主の皆を呼ぶことを始めたと。 하나님을 담아내는 그릇들로 쓰임 받는다라는 이야기입니다. だから神を表す器として用いられるということです。 이 에노스라는 이름의 뜻이 뭔지 아세요? このエノシュという名の意味を皆さんご存知でしょうか。 연약한 자, これは弱い者、 죽을 수밖에 없는 자, 死ぬしかなかったもの、 깨질 수밖에 없는 존재, また壊れる、崩れるしかなかったもの、 이런 뜻입니다. こういう意味です。 그죠? 우리가 깨져야, 내가 깨져야 내 안에 담겨 있던 하나님이 드러나게 되는 것이라고요. そうです。私たちが崩れなければ、崩れることによって私の中にある神が表される。 그렇게 내가 깨어지고 그 속에 담긴 하나님만이 드러나는 게 하나님의 자녀들의 인생인 것입니다. そのように私は崩れて、私の中におられる神だけが表されること、それが神の民たちだということです。 그러한 삶을 먼저 살아내신 분이 예수 그리스도시잖아요. そのような生き方をされたのが、先にされたのがイエス様であります。 하나님과 동등된 분이시지만 종의 형체를 가져서 사람의 모습으로 오셔서 십자가를 지시기까지 복종하셨다. 神と同等であるにもかかわらず、しもべの姿を持って人として来られ、そして十字架にかけられ、亡くなられた。 예수님이 바로 연약한, 깨져야만 하는, 죽어야만 하는
에노스로 또 오신 것이었습니다. イエス様はそのように弱いものとして、壊れるしかないものとして、死ぬしかなかったものとして来られたんです。 이 예수님의 이름인 예수라는 이름의 뜻이 무엇입니까? じゃあイエス様のその皆であるイエスという名はどういう意味でしょうか。 여호와가 구원하신다라는 뜻이잖아요. それはヤーウェが救われるという名前です。 여호와는 구원이시다라는 뜻도 있고 そしてヤーウェは救いであるという意味もあります。 바로 예수님이 하나님의 이름을 받은 자로 이 땅에 오신 것입니다. すなわちイエス様が神の皆を受けてこの地に来られたということ。 네. 자, 계시록에 가보면 또 예수님의 이름을 하나님의 말씀이다라고 표현을 하고 있습니다. ヨハネの黙示録に行きますと、イエスの皆が神の御言葉であるという表現もあります。 네, 계시록 19장 11절에서 13절입니다. ヨハネの黙示録19章11節から13節。また私は天が開かれているのを見た。すると見よ、白い馬がいた。それに乗っている方は確かで真実な方と呼ばれ、義をもって裁き、戦いをされる。その目は燃える炎のようであり、その頭には多くの王冠があり、ご自分のほかは誰も知らない名が記されていた。その方は血に染まった衣をまとい、その名は神の言葉と呼ばれていた。 네. 백마탄 왕자가 누구예요? 예수님이잖아요. この白馬の王子は誰でしょうか。イエス様です。 연예인, 아이돌 이런 거 아니고 アイドルとかではなくて、 네. 백마탄 왕자 그분에게 있는 이름이 하나님의 말씀이다라는 것입니다. この白馬に乗っている方、その名がすなわち神の言葉である。 그래서 예수님의 이름을 부른다, 또 예수님의 이름을 전한다라는 것은 だからイエスの名を呼ぶこと、そして伝えることは、 하나님의 말씀을 있는 그대로 바르게 전달하는 것을 말합니다. それは神の御言葉をあるそのまんまを正しく伝えるという意味でもあります。 사람의 생각이나 감정이나 시대의 흐름에 따라 다르게 해석되는 말씀이 아니라 人々の考えや感情、そして時代の流れで変わるようなのではなく、 처음부터 지금까지 그리고 앞으로도 변하지 않는 진리의 말씀을 전해야만 하는 것입니다. 初めから変わることない、初めから今まで変わることない、その変化することない、真理の御言葉を伝えなければならない。 예수님이 직접 말씀하셨죠? イエス様はおっしゃいました。 이 성경이 나에 대하여 기록한 것이다라고. この聖書は私について記したものである。 좀 아까의 말씀처럼 예수님이 그리스도시며 우리의 주인 되심이 성경이 말하는 참 진리인 것입니다. 先ほど言われたようにイエス様がキリストであり、私たちの主人であるということが聖書が言っている誠のことです。 그래서 사도행전 4장 12절에 다른 이로서는 구원을 얻을 수 없나니 천하 사람 중에 구원 얻을 만한 다른 이름을 우리에게 주신 일이 없음이니라. 使徒の働き4章12節にあるように、この方以外には誰によっても救いはありません。天の下でこの皆の他に私たちが救われるべき名は人間に与えられていないからです。 아멘. 자, 1과만 깁니다. 자, 다음 2과. そして次は2課です。 2과의 제목이 선교사인데요. 2課のタイトルは宣教師。 강단 선교사가 됐든 또 현장 선교사가 됐든 차세대 선교사가 됐든 講談の宣教師であっても、現場の宣教師であっても、次世代の宣教師であっても、 다 뭐 하는 자들인 거예요? 彼らは何をする者たちでしょうか。 말씀을, 진리의 말씀을, 그 복음을 전하는 자들이죠. 真理の御言葉、すなわちその福音を伝える者たちです。 말씀에 근거되지 않는 가르침과 증거는 다 하나님의 이름을 망령되게 또는 욕되게 하는 것입니다. 御言葉に根拠のないその教えは神様の名を汚すことです。 출애굽기 20장 7절에 십계명 말씀이죠. 내 이름을 망령되이 일컫지 말라. 出エジプト記20章7節主の名をみだりに口にしてはならない。
레위기 19장 12절에서도 거짓 맹세를 하는 것은 내 이름을 욕되게 하는 것이다라고 말씀하십니다. またレビ記19章12節には、私の名を偽って誓ってはそれは神の名を汚していることだと言っていることです。 네. 여기서 뭐 하나님의 이름을 함부로 막 부르면 안 된다 그런 얘기가 아니라 ここでは自分の神の名をむやみに言ったりしてはならないという意味ではないんです。 하나님이 주신 말씀에 더하거나 빼거나 하는 것은 여호와의 이름을 망령되게 욕되게 하는 것이라는 것입니다. 神の御言葉に足したり引いたりすることは神の名を汚していることだということなんです。 구약의 선지자들이나 또 신약의 사도들이 다른 거 전하지 않았어요. 旧約聖書の預言者たち、そして新約聖書の人たちは他のことを伝えていませんでした。 오실 메시아, 오신 그리스도 예수님만 전했습니다. 来られるメシア、そして来られたキリストだけを伝えたんです。 에베소서 2장 20절 말씀 볼까요? エペソ2章20節。人たちや預言者たちという土台の上に建てられていて、キリストイエスご自身がその要の石です。 네. 사도나 선지자나 다 예수 그리스도라는 터 위에 그러니까 그 말씀만을 전하는 자로 살았다는 것입니다. 人も預言者も、ただイエス・キリストというその土台の上に建てられて、その御言葉を伝えたということ。 고린도 전서 3장 11절 말씀도요. 第一コリント3章11節。誰もすでに据えられている土台以外のものを据えることはできないからです。その土台とはイエス・キリストです。 처음부터 하나님이 세워주신 터, 그 발판은 예수 그리스도밖에 없습니다. 一番最初から神様がくださったその土台はイエス・キリスト。 そ 그 れしかありま 터 せん。 외에 다른 걸 세우면 안 된다. その土台以外に物を据えることはできないと。 3가입니다. そして第3課。 초대교회의 전도운동의 주역. 初代教会の伝道運動の主役。 전도운동의 주역은 사람이 아니고 하나님입니다. 伝道運動の主役は人ではなくて神です。 여러분 잘 아시는 이 사도행전 6장의 그 교회 안에 구제하는 일 때문에 소란이 일어나게 되죠. 문제가 생기죠. 皆さんご存知のように使徒の働き9章 6장. 6章に教会の中で救済、施しで問題がトラブルが起こります。 네. 자, 2절에 보니까 말씀을 제쳐놓고 접대를 일삼는 것이 마땅하지 않다라고 이야기를 해요. 2節に私たちが神の言葉を後回しにして食卓のことに使えるのはよくありませんとあります。 성경에서 얘기하는 구제나 봉사 이러한 것들은요. 聖書で言っている救済、奉仕というのは 그냥 단순히 가난한 자들, 못 먹는 자들에게 먹을 거 갖다 주고 헐벗은 자들에게 입을 거 갖다 줘라 이런 얘기가 아니고요. 単純に飢えた者たちに食べ物を施すとか、着るものを手助けしてあげるとかそういうのではなくて、 네. 그들이 먹어야 될 양식은 하나님의 말씀이다. 말씀으로 먹이는 걸 이야기하는 것이고 彼らが食べなければならない糧というのは命の御言葉である。だからそれを伝えなければならない。 그들에게 입혀야 되는 것은 예수 그리스도의 의의 옷을 입혀야 된다는 것입니다. 彼らに着せなければならない衣服というのはイエス・キリストの衣服だよ。 말씀을 제쳐놓고 접대를 일삼는 거라고 얘기를 하잖아요. だからここで神の言葉を後回しにして食卓のことに使えるという書いてあります。 네. 뭐 실제로 구제를 했겠죠. 도와줬겠죠. もちろん救済奉仕は実際にしたでしょう。 근데 그것은 하나의 도구가 되어서 그런 것을 통해 예수 그리스도의 말씀이 전달되어야 된다라는 것입니다. ただその者たちは道具となってイエス・キリストの御言葉が伝わらなければならない。 자, 그래서 성령과 지혜와 또 칭찬 듣는 자 7을 집사를 세우죠. だからその中から御霊と知恵に満ちた評判の良い人たち7人を選びなさいと。 네. 아니 구제 봉사하는 일 정도면 성령 충만한 사람을 굳이 뽑아야 됩니까?
救済奉仕をするのに聖霊に満たされた人を選ぶ必要があるでしょうか。 돈 많은 사람, 그런 거 할 수 있는 사람들 뽑으면 되지. お金がたくさんある人、それができる人を選んでもいいのに。 실제로 그렇게 뽑힌 자들 이제 5절에 그 7명의 이름 쭉 나오는데 そして実際にそこで選ばれた7人の名前がその後記されるんですが、 4절에 보니까 이 일은 그들에게 맡기고 우리는 기도와 말씀 사역에 전념하자 이렇게 사도들이 얘기를 한다고요. だから4節に人たちは、私たちは祈りと御言葉の奉仕に専念します。そしてそのことはその人たちに務めを任せましょうと。 네. 그럼 야, 너희들은 교회에서 봉사하는 일만 해. 우리만 전도 선교할 거야. 이 얘기가 아닌 거잖아요. あなた方は教会に仕えることだけしなさい。私たちが伝道と宣教するからって言ってるわけではないんです。 사도들이 할 일도 기도와 말씀 전에 전념하는 것이고 人がすべきことも祈りと御言葉の奉仕であり、 뽑힌 7명의 집사도 해야 될 것은 기도와 말씀 사역이라는 거예요. 選ばれた良い人たち7人もすることは祈りと御言葉に奉仕することである。 그래서 실제로 뽑힌 그 7명 대표가 누구죠? その7人の中の代表2人は誰でしょうか。 스데반과 빌립. ステパノとフィリップで 네. す。 나머지 5명은요. 여기 이후에 사도행전에 말씀이 기록이 나오지도 않아요. 이름이. その残りの5人はそれ以降名前は出てきません。 일단 대표로 나온 그 스데반과 빌립이 무슨 일 했습니까? ステパノとフィリポが代表的に名前が出ましたが、彼らは何をしたんでしょうか。 7장에 가면 스데반은 구약의 말씀을 사람들에게 설명하고 순교하게 되죠. 7章に行きますと、旧約聖書の御言葉を人々に伝えて殉教していきます。 7장 내용 꽤 깁니다. 여러분 굉장히 구약 전체를 잘 정리해 놓은 한 편의 설교거든요. 반드시 읽어보세요. 皆さん、その7章の内容はとても長いんですが、旧約聖書の内容を要約した内容になっていますので、皆さん必ず読んでみてくださ 자, い。 그렇게 스데반은 구약의 하나님의 말씀을 증거하고 죽어요. そのようにステパノは旧約聖書の神の御言葉を伝えて死んでいきます。 8장에서 빌립은 어떤 일을 합니까? そして8章、フィリポはどういうことをするんでしょうか。 성령의 인도받아 사마리아에도 갔다가 聖霊の導きによってサマリアにも行き、 또 이방인 에티오피아의 내시인 이방인을 만나게 되죠. エチオピアの宦官である、異邦人にも会います。 그래서 그가 읽고 있는 이사야 구약을 신약으로 예수 그리스도라는 신약으로 풀어서 설명을 해주죠. その中でその出会った、宦官に旧約聖書のイザヤ書のその内容を新約聖書のイエス様の内容として伝えます。 네. 이렇게 뭐 구제 봉사하는 일 맡겼는데 왜 나가 돌아다니냔 말이에요. このように救済奉仕をしなさいと言ったのに、なんでその人たちはうろうろしてるんですか。 네. 똑같이 말씀 전하는 자들이라는 것입니다. 同じように御言葉を伝えるものだということです。 자, 둘 다 성령이 충만하고 성령의 인도받으며 하나님의 말씀을 전하는 자들로 쓰임받고 사라집니다. その2人とも聖霊に満たされて神の御言葉を神の御心に導かれた者たちとして用いられます。 이후에 이제 빌립은 사도행전 21장에 가면 딱 이름 한번 거기에 또 한 번 나오긴 해요. このようにピリポはその以降、使徒の働き21章に名前がもう一回出てきます。 바울이 가이사야에 있는 빌립의 집에 거했다. パウロがカエザルにあるピリポの家にとどまったというところです。 네. 말씀 사역에 다 쓰임 받는 그릇들로 사용된 것입니다. だから御言葉を伝える器として用いられました。 그러니까 전도 운동의 주역은 하나님이시고 성령 하나님이시고. だから伝道運動の主役は聖霊様であり。 자, 이제 마지막 사과입니다. 最後の4課です。 미션의 대전환인데 ミッションの大転換。 이거는 작년 10월쯤으로 기억하는데 바울에 대해서 이야기한 부분을 잘 참고하시면 좋겠습니다. 昨年の10月にも同じような説教をしたんですけど、パウロについて
자, その時お 일단 話をしま 바울이 した。 어떻게 부름받은 자죠? パウロはどのように召されたものでしょうか。 9장 15절입니다. 9章15節。しかし主はアナニアに言われた。行きなさい、あの人は私の名を、異邦人、王たち、イスラエルの子らの前に運ぶ私の選びの器です。 바울이 어떻게 부름받았다고요? パウロがどのようにして召されたんでしょうか。 하나님의 이름, 내 이름을 전할 그릇이다. あの人は私の名を伝える、運ぶ私の選びの器ですと。 네. 같은 얘기 하는 거죠. 同じことですね。 네. 하나님이 이름 줘서 그 이름에 맞게 쓰임 받게 하겠다는 거예요. 神様が名前をくださって、その名前の通りに用いるということ。 네. 그래서 바울의 전체 사역을 보면 다른 얘기 한 거 하나도 없습니다. だからパウロの全体の働きを見ますと、パウロが他にしたことは何もありません。 예수가 그리스도시며 주 되심만을 증거했어요. イエスはキリストであり、主であるということ、それだけを明かしたんです。 내가 자랑할 것이 있는데 그것이 뭐냐? 예수와 십자가다. 私が自慢することが、それはイエスと十字架だけだと。 그렇게 바울을 비롯해 사도행전에 기록되어 있는 모든 전도자들의 삶은 하나님의 이름을 나타내는 그릇들로 쓰임 받게 된 것입니다. だからパウロを含めた使徒の働きに出てくる、記されている伝道者たちは、神の皆を表すものとして用いられた器です。 네. 마지막으로 두 군데만 더 읽겠는데요. 最後に2箇所読んでいきたいと思います。 오늘은 하타라키 비토 메시지 시작과 학원복음화 말씀 끝이 고린도서로 끝납니다. 今日は、働き人 하타라키 비토 메시지 저기 성경 구절이 고린도 후서 6장이었잖아요. 同じくコリント第1と第2で終わります。 짠 거는 아닌데. ぴったりあったということです。 자, 바울이 고린도 교회에 전서와 후서에 중요한 내용을 이렇게 두 번 언급을 합니다. パウロはコリント教会に宛てた手紙で、第1コリントと第2コリントで大事なことをこのように記しています。 천천히 읽을게요. 兄弟たち、私はあなた方のために、私自身とアポロに当てはめ、以上のことを述べてきました。それは私たちの霊から書かれていることを超えないことをあなた方が学ぶため、そして一方に憎みし、他方に反対して思い上がることがないようにするためです。第二 이제 기록된 말씀 밖으로 넘어지지 않기 위해 書かれていることを超えないために。 그냥 여기는 꼬토라고 하면 되는데 기록된 말씀 밖으로 넘어지지 않기를 記されている御言葉を超えないということ。 내가 그렇게 지금 사역을 하고 있고 모범을 보이고 있다는 얘기를 하고 있는 거예요. パウロは私がそのように働きをしているし、そのような模範となっていると言っています。 자, 두 번째 편지인 후서 2장 마지막 절에서 또 이렇게 얘기를 합니다. そして、コリント人への手紙第2章17節も、私たちは多くの人たちのように神の言葉に混ぜ物をして売ったりせず、誠実なものとして、また神から使わされたものとして、神の御前でキリストにあって語るのです。 그 당시 초대교회에도 많은 사람들이 말씀에 이것저것 더하고 복잡하게 혼잡하게 만들었다지 않습니까? その当時の初代教会の人たちも、御言葉にいろんな混ぜ物をしていたようです。 바울은 오직 순전함으로 하나님께 받은 것 같이 하나님 앞에서 그리스도 안에서 말씀을 전한다. だからパウロは誠実なものとして、神から使わされたものとして、神の御前でキリストにあって語ると。 렘넌트에 대한 메시지이지만 우리 어른들이 듣고 잘 소화하셔서 우리 후배들에게 렘넌트를 잘 전달하시기를 바랍니다. レムナントに対する御言葉なんですけども、私たち教師がこれを大人たちがよく、自分のものとして、そして後代たちに伝えることができますように。 할 수만 있으면 저는
그냥 성경에 기록된 내용 그대로만을 전하고 싶습니다. 私は私ができるならば、本当にできる限り聖書に記されていること、それだけを伝えたいです。 네, 그 중심이 여러분에게 통하게 되기를 바랍니다. またそれが皆さんと疎通できるように。はい。学園福音科はこれで終わりにします。ありがとうございます。